หล้าเอ้ย กลับบ้านปีนี้ บ่มีของฝากของต้อน บ่มีเงินให้คำ บ่มีเงินมีคำให้พ่อกับแม่ ก็บ่เป็นหยังดอกหล้าเอ้ย ได้มากินข้าวฮ่วมพา มากินปลาฮ่วมถ้วย มากินกล้วยฮ่วมหวี มาพ้อหน้าพ่อหน้าแม่ กินข้าวนำกัน ส่ำนี้ก็มีความอบอุ่นแล้วล่ะ พ่อแม่ก็สิเข้าใจเฮาอยู่ดอกหล้าเอ้ย หนี้สินเฮาก็หลาย รถราม้าแล่นก็ใช้บ่ทันหมด แนวว่าเฮาไปรับจ้างเขาเนาะ นอนก็นอนห้องเช่า น้ำก็เช่า น้ำก็ซื้อ ไฟก็จ่าย เฮือนก็เช่า เงินเดือนออกมามันก็บ่ยังแล้ว มันก็จ่ายเนาะ ไสสิค่านมลูก ไสสิค่านั่นค่านี่ ค่าอันนี้บ่เท่าใดดอก ลางคนค่าเลขนั่น ค่าเลขนั่น งวดละว่าหลายบาท เอาล่ะ บ่เป็นหยังดอกหล้าเอ้ย ก็ย้อนว่าอยากรวยเนาะจั่งซื้อ เพราะฉะนั้นมาบ้านบ่มีของฝากของต้อนก็บ่เป็นหยังดอก มากินต้มไก่อยู่บ้านเฮา มากินปลาอยู่บ้านเฮาพี้ ปีใหม่ได้ข่าวว่าอีพ่อสิสูบปลาอยู่ มากินต้มปลาข่อใส่ผักปลากะแยงแซ่บๆ หล้า มากินต้มไก่ใส่ใบบักขามอ่อนอยู่บ้านเฮา แซ่บอยู่ดอก บ่มีปลาหมึกแห้งมาฝากพ่อฝากแม่ก็บ่เป็นหยังดอกหล้าเอ้ย บ่มีเงินมีคำมาให้พ่อให้แม่ก็บ่เป็นหยังดอก ว่าแต่มาให้พ่อแม่ได้เห็นหน้า เจ้าฮู้บ่ พ่อแม่ได้เห็นหน้าลูกหน้าเต้าเนี่ย พ่อแม่มีความสุข มีรอยยิ้ม มีพละกำลัง ใจนี่มันซุ่ม ใจมันส่วงตั๊ว เห็นหน้าลูกหน้าเต้านี่ ใจมันซื่น ใจมันบานโลด บ่แม่นธรรมดาเด้ ยายอยู่บ้าน หาไก่ไว้ถ่าลูกแล้วว่าลูกสิมา ข้าวสารก็ตุ้มปากเล้าแล้ว สีข้าวไว้ถ่าลูกถ่าเต้าแล้ว เขาสิมาบ้าน ได้ไปสีข้าวถ่าเขา สองปุ๋ยสามปุ๋ยให้มันไปกินกรุงเทพฯ นั่น ย้อนหยัง ย้อนความดีใจ ข้าวสารก็หาไว้ถ่า ไก่ก็หาไว้ถ่า หล้าเอ้ย บ้านเฮาปูปลานาน้ำบ่อึดดอก กลับมาเบิ่งถิ่นอีสานบ้านนา นี่เพิ่นสูบปลามื้ออื่นมื้อฮือนี่ สูบส้าง สูบใส่ไผ ก็ได้ยินว่าบักหล้าสิมา อีหล้าสิมา ก็เลยสิสูบส้างต้มปลา สดต้มปลาฮ้อนๆ อยู่ท่งไฮ่ท่งนา ใส่ส้มบักขาม ใบบักขามอ่อน หล้าเอ้ย นี่มันเป็นความสุขตั๊ว พ่อแม่เห็นลูกเห็นเต้ากลับมาตุ้มมาโฮม แม่ก็มีความสุข แม่ผู้เป็นแม่นี่อิ่มแล้ว ปลื้มใจแฮง ผู้เป็นพ่อก็สุขใจ เตรียมข้าวเตรียมของ บางคนมีฮอดลูกฮอดเต้า มีหลานเนาะ มีหลานน้อย เพิ่นอยากอุ้มหลานน้อย เพิ่นอยากพ้อหลานน้อย เที่ยวถามข่าวแต่เขา ลูกสูมันใหญ่แล้วบ่ มันเข้าโรงเรียน ป.ใด มันสิมานำบ่ อยากเห็นหลาน อยากอุ้มหลาน ผู้เป็นพ่อใหญ่แม่ใหญ่ ผู้เป็นปู่เป็นย่านั่น นั่นล่ะหล้าเอ้ย ความสุขของผู้เฒ่า ได้เห็นลูก ได้เห็นหลาน เห็นเขามาแต่กรุงเทพฯ กรุงไทยก็ดีอกดีใจ เพราะฉะนั้น มีแต่ค่าน้ำมันไปกลับก็มาโลดหล้าเอ้ย มายามพ่อยามแม่ มายามพ่อใหญ่แม่ใหญ่ มายามพี่ยามน้อง ได้มาพ้อกัน มันมีความสุขเด้ บ่มีรถมีราก็นั่งรถทัวร์มาก็ได้ดอก ตั๋วรถน่ะจองไว้ไป จองไว้แล้วก็มาก่อนเวลาแหน่ จักชั่วโมง 2 ชั่วโมง อย่าถ้ามาพอดีหลาย ในกรุงเทพฯ น่ะรถมันติด แท็กซี่ก็สิแล่นมาฮอดนี่ 2 ชั่วโมงมันก็สิฮอดแล้วไป หมอชิตนั่นน่ะ มาก็มาเผื่อเวลาเจ้าของแหน่ อย่าถ้ามาจำกัดจำเกณฑ์หลายนะ มันสิออกรถบ่ทัน มันสิมาบ่ทัน นั่งรถนั่งลามาบ้าน ขึ้นรถขึ้นลาก็ไหว้แม่นางธรณี คุณพระแก้ว คุณแก้วสามประการ วิงวอนสิ่งศักดิ์สิทธิ์ให้คุ้มครองหล้า ให้เดินทางตลอดปลอดภัย มาโลดหล้าเอ้ย มาบ้านมาซอง มายามพ่อยามแม่ ยามพี่ยามน้อง มากินข้าวนำกัน มันก็มีความสุขแล้วละ ปีหนึ่งได้พ้อกันเทื่อเดียว มันก็มีความสุขแล้ว กลับมาโลด กลับมายามพ่อยามแม่เด้อหล้าเด้อ